ఇలాగా కోల్డ్ వాటర్లో పెడితే సో కలర్ రావడానికి చాలా టైం పడుతుంది. అది స్లోగా కలర్ వస్తుంది, తర్వాత ఇంత తక్కువ కలర్ వస్తుంది. ఇది ఒరిజినల్ టీ పౌడర్ ఉంది, మీరు చూడండి. అది కలర్ రావడానికి చాలా టైం పడుతుంది, తర్వాత ఈజీగా కలర్ కూడా రాదు. సో మన ఇది ఐడెంటిఫై చేయడానికి టేస్ట్ ఉంది ఇది. తర్వాత సో ఇమీడియట్గా కోల్డ్ వాటర్లో ఇమీడియట్గా ఇలాగా కలర్ వస్తుంది. సో టీ పౌడర్ కోల్డ్ వాటర్లో పెడితే ఇమీడియట్గా కలర్ వస్తే అంటే ఇది అడల్టరేటెడ్ టీ పౌడర్ ఉంది, కలర్ మిక్స్ టీ పౌడర్ ఉంది. సో మీరు చూడండి, ఇది ఒరిజినల్ టీ పౌడర్, అది ఇప్పుడు వరకు కూడా కలర్ రాలేదు. ఇది అడల్టరేటెడ్ కలర్ మిక్స్ టీ పౌడర్. అది డిఫరెన్స్ మీ ముందు ఉంది, అది మన ఈజీగా ఐడెంటిఫై చేయొచ్చు. సో పబ్లిక్లో కూడా ఇది టీ పౌడర్ ఐడెంటిఫై చేయడానికి చాలా ఈజీ టేస్ట్ ఉంది, అది మీరు ఈ టేస్ట్ యూజ్ చేయొచ్చు.